相像，敢會係兩姊妹？你兩儕生到恁相像，敢會係兩姊妹？你兩儕生到恁相像，敢會係兩姊妹？你們兩個人長得這麼像，難不成會是兩姊妹？你們兩個人長得這麼像，難不成會是兩姊妹？你們兩個人長得這麼像，難不成會是兩姊妹？消息，消息，消息。消息，消息，消息。大家聽著阿姊考著法官个消息，全都當歡喜。大家聽著阿姊考著法官个消息，全都當歡喜。大家聽著阿姊考著法官个消息，全都當歡喜。大家聽到姐姐考上法官的消息，全都很開心。大家聽到姐姐考上法官的消息，全都很開心。大家聽到姐姐考上法官的消息，全都很開心。 該阿叔，這下就來同報告哦，這三賢里吼，到時啊，所有个子孫，十斷七啊，所有个過生，全部做得到，少一個就做毋得，愛連等守孝3年。吼，還有吼，照血緣輩分啊，著孝服，愛3隻月到3年不等。在這下社會啊，做得做得到恁，實在就盡難得。 公道講啦吼，這下時代進步了，有兜形式啊，𫣆兜也可以較節下咧。 係啊，係啊，係啊，好，到時大家正參詳看啊，吼，看係入殮到還山，全部做行傳統个古禮，也係講加添用三賢禮就做得，吼。 啊，你聽个試著仰仔啊？ 啊，無恁仔，等這兜子孫歸來啊，大家參詳一下，正來決定啊。 好。 愛𢯭手？ 毋使啊。 哎喲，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 愛升官了，仰仔變了？ 係啊，係啊，你都有別專業分欺負咧，像个吼。 𠊎正想欺負你。 你講真了？哎喲。 你到底在該譴麼个啊？恁久火氣當大哦。 Johnson恁得人惱，你做麼摎佢𢯭手？莫笑分佢害到含罅也無啊！ 莫笑个事情，你憑良心講，佢自家毋使負責任。欸，莫笑毋敢承認自家係同性戀，該還有話講。因為在該傳統个屋下裡肚，𠊎做得理解。毋過，看得出來，佢硬閃硬閃，毋敢去面對屋下个人，該就毋著囉，啊？這下不管仰仔，事情變个，無定著係一個轉機。 𠊎試著有一息仔難。 這種事情，在任何家庭都很難的啦。也許爸媽嘴上說“好啊，接受啊”，但我相信還是有一段很長的路要走。 但我還是很討厭講。 子孫，子孫。